샤워기에서 소리가 날 때 해결 방법. 샤워기에서 소리가 나는 원인은 대부분 수압, 이물질, 막힘, 내부 부품 카트리지 마모나 수격 현상 중 하나입니다. 소리의 유형에 따라서 처치 방법이 다르기는 하나 보통 덜덜덜 진동 소음의 경우, 세면대 밑이나 샤워기 수전 하단의 조절, 밸브 일자 호물 100원짜리 동전으로 조금 잠가 수압을 조금씩 낮추거나 높이다 보면 소리가 잡혀지고 떨림이 사라집니다. 그래도 안 된다면 수전 내부의 고무 패킹이나 온도 조절 카트리지를 새 것으로 교체합니다. 그래도 안 된다면 사용 연식이 오래된 수전이라면 수전 자체를 교체해야 합니다. 도움이 되셨다면 구독, 좋아요 부탁드립니다.